สวัสดีจ้า พ่อแม่พี่น้องเพื่อนๆ ทุกคนด้วยจ้า พบกับหวีสวีเดนจ้า สำหรับมื้อนี้ก็สิแนะนำท่าออกกำลังกายง่ายๆ เพียงท่าเดียวก็จะได้บริหารทุกสัดส่วนจ้า เฮ็ดง่ายๆ จ้า อยู่บ้าน ตื่นนอนปุ๊บเฮ็ดปั๊บ มื้อละ 5 นาที เฮ็ดได้ทุกมื้อจ้า แล้วก็สิได้หุ่นที่ดี สุขภาพหน้าท้องก็สิแบนเรียบนะจ้าเนาะ ก็มาเบิ่งนะจ้าว่าท่านี้สิเฮ็ดจั่งใด เฮ็ดไปนำกันเด้อจ้าเด้อ วันละ 5 นาทีเท่านั้นจ้า ไปกันเลยจ้า วันละ 5 นาที หรือว่าก็ 15 หรือ 20 ครั้งเนาะค่ะ 15 ครั้งต่อเซต ห้าเซต หรือว่า 20 ถ้ามีแฮงเนาะ ช่วงนี้วีก็นอนน้อย บ่ค่อยมีเวลา แล้วก็มันก็แฮงสิน้อย ที่สำคัญที่สุดเราต้องนอนหลายๆ ดื่มน้ำหลายๆ เด้อจ้า อย่าเอาตัวอย่างของวีสวีเดนเด้อจ้า นั่งไลฟ์อยู่หมดคืนแล้วมาออกกำลังกาย แต่ก็บ่เป็นหยังค่ะ แค่ 5 นาทีหนึ่งจ้า แล้วก็นอนตื่นขึ้นใหม่ เราก็เฮ็ดเลย ก็สิได้มีแฮงเนาะจ้าเนาะ สำหรับคลิปนี้ก็ขอลาไปก่อน หวังว่าสิมีประโยชน์กับสาวๆ หรือว่าทุกเพศทุกวัยแหละจ้า ที่รักออกกำลังกาย รักสุขภาพนะคะ วันละนิดจิตแจ่มใส สำหรับคลิปนี้ก็ขอลาไปก่อนจ้า